గురజాడ అప్పారావు దాకా 1000 ఏళ్ల పాటు తెలుగు భాషని ఒక రాజకీయ అధికారాన్ని సాధించుకునే క్రమంలో, సామాజిక అస్తిత్వాన్ని నిరూపించుకునే క్రమంలో ఆ భాషను బలపరుచుకుంటూ వచ్చారు. మిత్రులారా, ఆ పని ఈరోజు గోండులు చేయవలసింది. ఇదే మీరు బాగా పొలాల్లో పంటలు పండించాలి, అధిక దిగుబడి తీసుకురావాలి, మీ పిల్లలు బాగా చదువుకోవాలి, మంచి చదువుకోవాలి, ఇంజనీర్లు, డాక్టర్లు, ఐఏఎస్ అధికారులు కావాలి, రోడ్లు పడాలి, ప్రాజెక్టులు కట్టాలి, ఇవన్నీ జరగాలి. నేను 35 ఏళ్ల పాటు విద్యుత్ సంక్షేమంలో ఇవే మాట్లాడాను. జరగాలి. కానీ వీటన్నిటితో సమానంగా ఇంకా చెప్పాలంటే వీటన్నిటికన్నా ఎక్కువ ప్రముఖంగా జరగవలసిన కార్యక్రమం ఏమిటంటే గోండు భాష, గోండు సాహిత్యం. దానిపై సంతాలు ఉదాహరణ ఇచ్చాను. ఈరోజు ఒక సంతాడి మహిళ భారత రాష్ట్రపతి కాగలిగిందంటే ఏమిటంటే, ఎందుకు మీరు అడగచ్చున్నాను, అయ్యా మీరు చెప్పండి, మరి 130 ఏళ్ళు 130 లక్షల మంది ఉండే గోండులు ఎందుకు వెనకబడ్డారు, 70 లక్షల మంది ఉండే సంతానీలు ఎందుకు ముందుకు వెళ్ళారు అడగచ్చు. కానీ చారిత్రక కారణాలు ఉన్నాయి. సంతానీలు ఎప్పుడు రాజులు కాదు, గోండులు రాజు. క్రీస్తు శకం ఆల్మోస్ట్ 10వ శతాబ్దం నుంచి, ఇంకా చెప్పాలంటే 14 నుంచి 16 శతాబ్దాల మధ్య కాలంలో గోండులు ఈ ప్రాంతానికి ఏలుబడి పరిపాలన చేశారు. వాడు మరాఠాలతో పోరాడారు, మొఘల్స్తో పోరాడారు. ఎందుకంటే మొఘల్ సైన్యాలు దక్షిణ భారతదేశంలో ప్రయాణించాలంటే అరబ్బుల కాలం నుంచి, ఖిల్జీల కాలం నుంచి, తుగ్లకుల కాలం నుంచి, లోడీల కాలం నుంచి మొఘల్ సైన్యాలు, ముస్లిం సైన్యాలు, ముస్లిం దండయాత్రలు దక్షిణ భారతదేశంలో ప్రవేశించాలంటే గోండు భూమిని దాటి వెళ్ళవలసి ఉంటుంది. ప్రతి ఇన్వేడింగ్ విదేశీయులతో గోండు తలపడి లొంగిపోలేదు, బానిసలు కాలేదు. ఈ మధ్య ఒక చలనచిత్రంలో గోండులు చూపిస్తూ నీ బాంచం ద్వారా నటించాడు. నా రక్తం ఉడికిపోయింది. ఒక గోండు జీవిత కాలంలో ఒక గోండు నోట మట్టిన నీ బాంచం ద్వారా మాట్లాడుతుంటే వెళ్ళలేదు. ఒక గోండు జీవితంలో ఏ రోజు మాట్లాడారు. గోండుల ఆత్మాభిమానటువంటిదో నాకు తెలుసు. నేను గోండు రాజా ఆత్రం భగవంతరావు గారిని చూడటానికి కంచెనపల్లి వెళితే ఆ రోజు చూసాను గోండు రాజు ఎలా ఉంటాడు. చిన్న కూలి గుడిసి కావచ్చు, కానీ రాజు అంటే రాజు. ఆ పురాతన గోండు రాజవంశీయుల దర్పం, ఆ స్వాభిమానం, ఆ ఆత్మాభిమానం, గౌరవం ఆయన దగ్గర చూశాను. అటువంటి జాతి మీరు వారసు, అటువంటి సంస్కృతి మీరు వారసు. మీ నుంచి ఎటువంటి సాహిత్యం రావాలి, ఎటువంటి కథలు రావాలి, కవితలు రావాలి, పాటలు రావాలి. మీ నుంచి ఒక నంద రావాలి, తిక్కన రావాలి, ఎర్రాకుల రావాలి, ఒక పార్కులు సోమనాథులు రావాలి కదా, గురుజాడు రావాలి, శ్రీశ్రీ రావాలి కదా. ఎందుకు రాలేదు? ఎంత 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 1000 ఏళ్ళు పోగొట్టుకున్నారు. మిత్రులారా, సాహిత్యం రాయకుండా, రచనలు చేయకుండా, కవులు రాకుండా, రచయితలు కాకుండా మీకు రాజకీయాధికారం రావు. మీరు ఆర్థికంగా బలపడ్డా కూడా ఆర్థిక అభివృద్ధి మీ సామాజిక అభివృద్ధిగా మారదు. మీరు డబ్బు సంపాదించుకోవచ్చు. మీరు ఒక ఎలక్ట్రిక్ మోటార్ పెట్టుకుని మీరు టమాటాలో సోయాబీన్ పండించుకుని మీరు డబ్బులు సంపాదించుకోవచ్చు. కానీ ఆ మిగులు సంస్కృతిగా మారాలి అంటే మీ ఇళ్లలో ఇంజనీర్లు, డాక్టర్లు, కలెక్టర్లు ఎంత రావడం అవసరం ఉందో కవులు, రచయితలు, చిత్రకారులు కంటే ఎక్కువ అవసరం వస్తుంది. కవులు, చిత్రకారులు, కవులు, రచనలు లేకపోతే ఆ భాష పొందుతుంది. మీకు మాట్లాడేటంటే మీరు మోగిపోయినట్టు, నా దృష్టి మోగిపోయినట్టు. 130 లక్షల మంది గోండులు వాడు మోగవాడే నా దృష్టి. ఎందుకంటే మీ మాటలన్నా వింటారా, మీ మాటలన్నా విన్నారా? నేను మొత్తం ఇంటర్నెట్ అంతా శోధించాను. గోండుల మీద ఏదైనా పుస్తకం ఉందా, గోండు సాహిత్యం మీద? 1935లో ఎల్విన్ గారు ఒక్క పుస్తకం తీసుకొచ్చాడు, సాంగ్స్ ఆఫ్ ద ఫారెస్ట్, ఇంగ్లీష్లో. ఆయన ముఖ్యంగా సెంట్రల్ ఇండియన్ గోండ్స్, మధ్యప్రదేశ్ గోండ్స్. ఆ పుస్తకం తర్వాత 1935 తర్వాత ఇప్పటిదాకా గోండు సాహిత్యంలో ఇంగ్లీష్ అనువాదం ఉంది. మరి ఇదే పరిస్థితిలో మీరు కొనసాగితే ఎన్నాళ్ళు కొనసాగుతారు, ఎన్ని ఏళ్ళు కొనసాగుతారు చెప్పండి. ఒక ఆయన, నేను నెట్ చూస్తూ ఉంటాను ఈ మధ్య రీసెంట్గా, ఒక పుస్తకం వచ్చింది. ఆస్ట్రేలియన్ చెప్పాను, ఆస్ట్రేలియన్ అబారిజినల్ ట్రైబ్స్ మీద, హువాయి
35 మంది ఇండిజినస్ పోయిట్స్ పుస్తకం అన్నమాట. ఆ పుస్తకం రావడం ఏంటి, ప్రపంచంలో ఉండే అన్ని భాషల్లో దాన్ని మాట్లాడడం మొదలుపెట్టారు. 35 మంది గిరిజనుల గురించి. అందులో ఒక కవి ఓ పాట రాశాడు, అది ఇంగ్లీష్లో ట్రాన్స్లేట్ చేస్తున్నారు. ఒక ఆస్ట్రేలియన్ ఆదివాసీ భాషలో రాస్తున్న కవిత అన్నమాట. ఆ కవిత నేను మీకు తెలుగులో వినిపిస్తాను. చాలా చిన్న కవిత. ఆయన ఏమన్నాడు తెలుసా? 2 కవితలు వినిపిస్తాను. ఇది ఆస్ట్రేలియన్ ఎబార్జన్స్ రాస్తున్న పోయిట్స్, లేటెస్ట్. ఇది 2022లో వచ్చిన పుస్తకం. నిన్నగాక మొదలు వచ్చిన పుస్తకం గురించి వరల్డ్ లిటరేచర్ టుడే అనే ఒక వెబ్సైట్లో వచ్చిన పుస్తకం. వరల్డ్ లిటరేచర్ టుడే, ప్రపంచ సాహిత్యం ఈ రోజు, ఆ పత్రిక ప్రపంచ సాహిత్యం ఈ రోజు అనే పత్రికలో వెంటనే ఆ పుస్తకం గురించి రాస్తున్నారు వాళ్ళు. ఆస్ట్రేలియన్ ఎబార్జన్స్ సాహిత్యం గురించి 2 పోయిమ్స్. ఒక పోయం వినిపిస్తారు. మొదటి పోయం ఏమిటంటే, నా మనసు లోపల, తెలుగులో చెప్తున్నాను, నా మనసు లోపల ఎంత లోతుగా, ఎంత ఖాళీగా ఉందంటే, నా మనసు లోపల ఎంత లోతుగా, ఎంత ఖాళీగా ఉందంటే, దాన్ని దాటడానికి, ఏదైనా దాటాలంటే ఏముండాలి? కాలం ఉంది. దాటాలంటే ఏం కావాలి? ఒత్తిడి కావాలి. ఈ కవి ఏమంటున్నాడు, దాన్ని దాటడానికి నువ్వు 4 మాటలు అరుగు అంటున్నాడు. ఆ ఖాళీ దాటడానికి నువ్వు నాకు 4 మాటలు ఇస్తే ఆ ఖాళీ దాటుతాను. ఇది ఆస్ట్రేలియన్ ఆదివాసీ తాలూకు కవిత అనుకోవట్లేదు నేను. ఇది గోకుల కవిత, పొలాల కవిత, తోటి కవిత, పదాల కవిత. మీరు ఖాళీ ఉంది, there's a big chasm between you and the main stream. మీరు ఆ ఖాళీని దాటాలంటే, మీరు తెలుగు మాట్లాడితే ఖాళీ దాటలేదు, ఇంగ్లీష్ మాట్లాడితే ఖాళీ దాటలేదు. తెలుగు ఇంగ్లీష్ మాత్రమే మాట్లాడారు, తెలుగు మాట్లాడే ఇంగ్లీష్ మాట్లాడారు. మీరు ముందు మాట్లాడవలసింది మీ మాటలు తీసుకోండి. ఏమి రాస్తారు? ఇంకొక కవిత చూడండి, చాలా ఆయన చెప్తున్నాడు. చెట్ల కేసు చూస్తాను, నాకు నేను కనబడతాను. రాళ్ల కేసు చూస్తాను, ఇవేనా మనం చెప్పుకుంటేవి. రాళ్ల కేసు చూస్తాను, నాకు నేను కనబడతాను. నీళ్ళ కేసు చూస్తాను, నాకు నేను కనబడతాను. బిడ్డల వైపు చూస్తాను, నాకు నేను కనబడతాను. దేశం వైపు చూస్తాను, నాకు నేను కనబడతాను. నా వైపు చూసుకుంటాను, మా ముసలి వాళ్ళు కనబడతాను. ముసలివాడు ఎందుకు ముసలివాడు కనబడతారు? ఒక ఆఫ్రికన్ సామెత ఉంది. అదేమిటంటే, ఒక గిరిజన వాడి సామెత ఏంటంటే, ఒక వృద్ధుడు కానీ మరణిస్తే ఒక గ్రంథాలయం అంతరించిపోయినట్టు. అది వాడి సామెత. ఒక వృద్ధుడు మరణిస్తే, మనం వృద్ధుడు మరణిస్తే వార్తలు రాస్తున్నాం. ఒకడు మరణిస్తే, ఒకడు ఎంక్వైరీ చేస్తే వృద్ధాప్యంలో మరణించాడు, వడదెబ్బలో మరణించాడు రాసుకుంటాడు. ఆఫ్రికన్ సామెత ఏంటంటే, వృద్ధుడు మరణిస్తే ఒక గ్రంథాలయం మరణించింది. ఒక 10 ఏళ్ల కిందట అండమాన్లో ఒక పర్టికులర్ ట్రైబల్, ఒక ట్రైబ్కి చెందినటువంటి చిట్ట చివరి మహిళ మరణించింది. చిట్ట చివరి మహిళ, ఆ భాష మాట్లాడే ఎవరు లేరు. ఆమె చిట్ట చివరి మహిళ. ఆమె మరణించినప్పుడు పండితులు ఏమన్నారంటే, ఒక సముద్రం ఇంకిపోయింది. ఎందుకంటే మనకి ఆ తెలియదు, ఆ పదాలు తెలియదు, ఆ మాటలు తెలియదు. వాడు ఏ మాటల్లో పక్షుల గురించి, చెట్ల గురించి, వీటి గురించి మాట్లాడడం తెలియదు. ఇంకా అదృశ్యం అయిపోయింది. ఒక భూఖండం అదృశ్యం అయిపోయినట్టు అనమాట. ఇంకా భూమి గురించి మనకేం తెలియదు. మనకి ఒక తెగ మొత్తం మాట్లాడట్లేదు అంటే, ఇంకోటి ఏంటి గుర్తుపెట్టుకోవాలి. భాష విషయానికి వచ్చినప్పుడు ఒకటి చాలా గొప్ప భాష, ఒకటి చాలా తక్కువ భాష. గిరిజన భాష కాబట్టి ఇన్ఫీరియర్ కాదు, గ్లోబల్ భాష కాబట్టి ఇంగ్లీష్ గొప్ప భాష కాదు. 2-3 ఉదాహరణలు చెప్తాను. ఇంగ్లీష్లో మీ చిన్నాన్నగారు అబ్బాయిని ఏమని పిలుస్తారు? ఏమంటారు? మా చిన్నాన్న కొడుకు, పెద్దనాన్న కొడుకు. ఇంగ్లీష్లో ఏమంటారు? కజిన్. కజిన్ బ్రదర్ అనకూడదంట, కజిన్. అత్త కొడుకు కజిన్. మీ మీ తోడలుతాడు కొడుకు కజిన్. మీ మరిది గారి కొడుకు కజిన్. మీ పిల్లవాడు, మీకు 2 అన్నమాట, సన్ కజిన్. మీ పిల్లవాడి కొడుకు కాకపోతే కజిన్. గోల్డీలో ఎన్ని కిన్షిప్ వర్డ్స్ కూర్చుని కిన్షిప్ అంటారు, బంధుత్వ పదాలు. ఏ గిరిజన భాషలో బంధుత్వ పదాలు కనీసం 20-30 రివర్స్.
వెరీ వెరీ రిచ్ లాంగ్వేజెస్ ఫర్ కిన్షిప్ మీద సంస్కృతం తెలుగు కూడా పేద భాష గిరిజన భాషలతో పోలిస్తే కిన్షిప్ చాలా ముఖ్యం గిరిజన సమాజంలో. ఇంగ్లీష్లో మంచుని ఎన్ని పదాలతో పోలుస్తాం మనం? డిక్షనరీ సినానిమ్స్ ఆఫ్ స్నో అని కొట్టండి, నాకు తెలిసి మ్యాక్సిమం ఒక 10 పదాలు పెట్టిపోతుంది. స్నో, ఎస్కిమోల దగ్గర స్నోకి సంబంధించి కనీసం 100 పదాలు ఉన్నాయి. ఆ మంచు జనవరిలో మంచు వేరు, ఫిబ్రవరిలో మంచు వేరు, మార్చిలో మంచు వేరు, పొద్దున మంచు వేరు, మధ్యాహ్నం మంచు వేరు, సాయంకాలం మంచు వేరు, రాత్రి అర్ధరాత్రి పడే మంచు వేరు, తెల్లవారుజాము పడే మంచు వేరు. కనీసం 100 రకాల మంచు ఉన్నాయి. సముద్రం మీద పడే మంచు వేరు, భూమి మీద పడే మంచు వేరు. మీ అడవుల్లో ఉన్నటువంటి మీ చెట్లు, పిట్టలు, వాటి జాగ్రత్త తయారు చేయండి. ఊహించలేదు. నేను చెంచు ఐటీడీఏ ప్రాజెక్ట్ ఆఫీసర్గా పనిచేశాను శ్రీశైలంలో. పాలు కొండ మీద గ్రామం ఉంది. ఒకసారి వాళ్ళతో కలిసి నడుచుకుంటూ ఈ చెట్టు ఏమిటి, ఆ పుట్టు ఏమిటి, ఆ మొక్క ఏమిటి అడుగుతుంది. యాక్చువల్గా ఎక్స్పోజల్ అయితే బొటానికల్ వాక్ అన్నమాట. అది తెలుసుకుందామని వాటితో కలిసి నడుస్తూ ఉన్నాను. సరే ఒక తీగ చూపించారు. తీగ చెట్టు అది. ఆ చెట్టు దగ్గర వాళ్ళు ఒక ఆకు చూపించి దీన్ని పాల కొడిసే అంటారు. ఆ చెట్టు సార్, ఇది పాల కొడిసే చెట్టు సార్. దీని ప్రత్యేకత ఏమిటంటే, మా చెంచు వాళ్ళు అడవిలో ఉన్నప్పుడు ఆకలేస్తే ఏం చేస్తారంటే మేకపాలు పిండుకుంటారు. ఒక దొన్నె తయారు చేసుకుని ఆ మేకపాలు దొన్నెలో పిండుకున్నాక ఈ పాల కొడిసే చెట్టుని ఆకులు తెగితే ఆకుల నుంచి పాలు పడతాయి, చిన్న చిన్న పొట్టులాగా పడతాయి అన్నమాట. ఈ ఆకు తెంపితే ఆకుని అంటిపెట్టి 2-3 పొట్లు ఆ పాల దొన్నెలో పడితే 10-15 నిమిషాల్లో ఆ పాలు పెరుగు అయిపోతాయి సార్. ఆ పెరుగు తిని ఆకలి తెచ్చుకుంటారు అని చెప్తారు. శ్రాద్ధకరంగా ఎట్లా చేస్తారు? పిల్లవాడు పుట్టినప్పుడు పుట్టుబెట్టులు తీసినప్పుడు ఏ మంత్రాలు చదువుతారు? నాకు తెలియదు కదా. నేను తెలుసుకోవాలి కదా మీ గురించి. మీరు ఇండోనేషియాలో లేదు, మీరు గ్రీన్లాండ్లో లేదు, మీరు ఆఫ్రికాలో లేదు, మీరు ఇక్కడ ఉన్నారు, మాతో ఉన్నారు, మా మధ్యలో ఉన్నారు, మేము మీ మధ్యలో ఉన్నాం. మరి మీ గురించి తెలుసుకోవాల్సిన బాధ్యత తెలంగాణ సమాజానికి లేదా? తెలంగాణ సాహిత్య అకాడమీకి లేదా? తెలంగాణ సంస్కృతి శాఖకి లేదా? తెలంగాణ విద్యాశాఖ మంత్రికి లేదా? అయ్యా ఈ మాట మీ పత్రికలో రాయండి ఇలా అన్నాడు చెనవేరపతి. తెలంగాణ ముఖ్యమంత్రికి లేదా? ఇంత ముఖ్యమైనటువంటి గిరిజన మీరు కాపాడారు. మీరు ఈ మొత్తం తెలంగాణ కాపాడారు. మీరు కోటగా కాపాడారు. మీరు అన్ని రకాల విదేశీ దండయాత్రల నుంచి పంజాబ్లో కైబర్తలో కాపాడలేకపోయింది, కానీ గోండ్వానా కాపాడగలిగింది. గోండ్వానా లేకపోయి ఉంటే దక్షిణ భారతదేశం మొత్తం వేరే విధంగా చరిత్ర. ఇంత పవర్ఫుల్ సోషల్లీ, హిస్టారికల్లీ, కల్చరల్లీ ఇంత పవర్ఫుల్ ట్రైబల్ గ్రూప్ మీ జీవితం గురించి, మీ సాహిత్యం గురించి మాకు తెలియాలి కదా, నేను తెలుసుకోవాలి కదా. దురదృష్టవశాత్తు నా జీవితం అంతా గిరిజన సంక్షేమ శాఖలో గడిపోయింది. గిరిజన సంక్షేమ శాఖలో గడపకుండా ఉపాధ్యాయుడిగా జీవించి ఉంటే, ఓ మెస్రం మనోహరంగా జీవించి ఉంటే నేను కనీసం ఒక 10 పుస్తకాలు రాయగలిగినవాడిని గిరిజన. నాకు వసంతరావు దేశపాండే చూస్తే చాలా అసూగా ఉంటుంది. ఆయన రాయగలిగాడు మీ జీవితం గురించి, ఒక అడవి ఊరు లాంటి నవల గురించి. ఏదో ఒక అడవి ఊరు నవలలు కన్నడలో ఎందుకు అనువాదం కావాలి? ముందు పోటీలోకి అనువాదం కావాలి కదా. మీ గురించి రాశాడు ఆయన. తెలుసా మీకు? తెలుసా దేశపాండే గురించి రాశాడని? గోల్డీ సమాజంలో కొమరం భీం నుంచి ఇంద్రవెల్లి కాల్పుల దాకా, ఇంద్రవెల్లి కాల్పుల నుంచి వరుణ్ రెడ్డి గారి దాకా ఎంత చరిత్ర జరిగిందో వసంతరావు దేశపాండే వాడికి తెలుసు. ఆ పుస్తకాలు గోల్డీలో అనువాదం కావాలి, కొనామిలో అనువాదం కావాలి. ఒక కాళిదాసు రాసిన మేఘ సందేశం సంతానంలో అనువాదం అయినప్పుడు ఒక కాళోజీ రావడంలో నా కూడా గోల్డీలో రావద్దా? మోహన్, ఓ దాసరి కృష్ణమాచార్య పద్యాలు మీకు రావద్దా? మిమ్మల్ని నేను మోటివేట్ చేయడానికి రాలేదు. మోహన్ మిమ్మల్ని మోటివేట్ చేయమన్నాడు. మిమ్మల్ని మోటివేట్ చేయడానికి రాలేదు, నేను ప్రొవోక్ చేయడానికి వచ్చాను, రెచ్చగొట్టడానికి వచ్చాను. నేను మీకు యువగా మాట్లాడడానికి చాలా సంతోషంగా అనిపించింది. ఆయన ఒక ఐఏఎస్ అధికారులుగా 4 మాటలు మాట్లాడారు. రామాయణాసు, ఓరల్ భారతాసు ఏమున్నాయి ముందా రాత్రాత్రి వింటాం, తెల్లవారుజామున వింటాం. తోటి పిల్లల పాటలు మీకుంటూ పాటలు రికార్డ్ చేద్దాం, వీడియోగ్రాఫ్ చేద్దాం. ఇది ఒక
సాంస్కృతికంగా ఇంత ఇంత సుసంపన్నమైన ఒక జాతి గురించి తెలియకపోతే ప్రపంచం ఎంత పేదలైపోతుంది. అవునా కదా రాము? అంగీకరిస్తారు, అంగీకరించడం విన్నామని మీరు ప్రపంచానికి మేలు చేయాలని గురించి మాకు చెప్పండి. అటువంటి ఒక మహత్తరమైనటువంటి కార్యక్రమానికి మొదటి అడుగుగా ఈ బాల సాహిత్య రూపకల్పనలో ఈరోజు వచ్చి 16 పుస్తకాలు బోర్డులోకి ట్రాన్స్లేట్ చేస్తున్నారు. అలాగే 20 పుస్తకాలు ఇంగ్లీష్ తెలుగులో చేస్తున్నారు. సరే, ఈ 16 పుస్తకాలు పెద్ద పుస్తకాలు ఏంటో వర్క్ రీచ్ అదేమంటారు, ఐ డోంట్ కన్సిడర్ టు బి వెరీ డిఫికల్ట్ టాస్క్, సింపుల్ వర్క్. కానీ అనువాదకులు ఎవరైతే ఉన్నారో మీకు నా సూచన ఏమిటంటే, లేదా అభ్యర్థన ఏమిటంటే, లేదా 2 చోటులు జోడించి వేడుకోలు ఏమిటంటే, మీరు అదే పద్ధతిలో గాంధీ గారి ఆత్మకథ బోర్డులో ట్రాన్స్లేట్ చేయండి, అంబేద్కర్ రాసిన రచనలు ట్రాన్స్లేట్ చేయండి, హైమండాల్ రాసినటువంటి బోర్డుల మీద రాసిన పుస్తకంలో కలిసి 1-2 అధ్యాయాలన్నా బోర్డులో ట్రాన్స్లేట్ చేయండి. ఇక్కడ ఉన్నటువంటి ఈ బీఈడీ విద్యార్థులు నేను స్కూల్ ఎడ్యుకేషన్లో ఉండగా నేను పర్టికులర్లీ ఐ వాజ్ వెరీ పర్టికులర్ టు విజిట్ డైరెక్ట్ బీఎడ్ కాలేజ్ మోర్ దెన్ ఎనీథింగ్ ఎల్స్. ఒక స్కూల్కి వెళ్ళడానికి డైరెక్ట్ వెళ్ళడానికి బీఈడీ కాలేజ్ వెళ్ళడానికి ఎక్కువ నేను ఆసక్తి ఉంటుంది. ఎందుకంటే ఒక బీఈడీ కాలేజీ స్టూడెంట్తో మాట్లాడితే నేను కనీసం ఒక 2-3 వేల మంది విద్యార్థులతో మాట్లాడాను. 30 ఏళ్ల పాటు మీరు చదువుకోబోయే విద్యార్థులతో మాట్లాడబెట్టి, అమ్మ మీరు ఆలోచించి మీరు నేర్చుకోండి, మీరు ఆ భాష నేర్చుకోండి. మీరు ఆ భాష మర్చిపోయి మన స్కూళ్ళల్లో హాస్టల్లో మనం ఎప్పుడు మోడీ గురించి మాట్లాడలేదు. మీరు ఆ భాష నేర్చుకోండి. 2 భాషలు కావాలి మీకు, మీ భాష కావాలి, 2 కాదు. మేము ఒకసారి పార్లమెంటరీ కమిటీ వస్తే జైనూరులో పార్లమెంటరీ కమిటీ మీటింగ్ మేము హాజరయ్యాము. ఆ పార్లమెంటరీ కమిటీలో వచ్చిన వాళ్ళు కొంతమంది హిందీ మాట్లాడతారు, కొంత ఉర్దూ మాట్లాడతారు, కొంత కన్నడ మాట్లాడతారు, ఇంగ్లీష్ మాట్లాడతారు, తెలుగు మాట్లాడుతున్నారు. కానీ వాళ్ళ ఆశ్చర్యం ఎందుకంటే జైనూరులో ఉన్నటువంటి గోండు మహిళలు గోండి మాట్లాడతారు, మరాఠీ మాట్లాడతారు, హిందీ మాట్లాడతారు, ఉర్దూ మాట్లాడతారు, తెలుగు మాట్లాడుతున్నారు. యు ఆర్ యాక్చువల్లీ నాట్ బైలింగ్వల్, యు ఆర్ మల్టీలింగ్వల్. అనేక భాషల సామర్థ్యం ఉన్నటువంటి గిరిజనులు. కాబట్టి మీరు భాషను నేర్చుకోండి. ప్రతి మీకు నచ్చింది మీరు ఆ భాషలో ట్రాన్స్లేట్ చేసుకోవాలి. ముఖ్యంగా నేను మోతీరామ్ వచ్చాను. నాకు మోతీరామ్ లాంటి ఉపాధ్యాయులు కొన్ని వందల మంది రావాలి. ఈరోజు పొలాన్ని గురించి మాట్లాడటం కంటే ఒక మోతీరామ్ పేరు నిలబడుతున్నాను. మోతీరామ్ నర్చర్ చేశారు. మనోహర్, రవీంద్రన్ అందరూ కూడా మోతీరామ్ లాంటి విద్యార్థులు నర్చర్ చేశారు. మీరందరూ నర్చర్ చేయండి. మీ ముందు వచ్చిన ఎస్పెషల్లీ ఆడపిల్లలకి ఆ భాష ఇంకా ఎక్కువ గుర్తుంది. శ్రీపాద సుబ్రహ్మణ్య శాస్త్రి తెలుగులో గొప్ప రచయిత ఉండేవాడు. అద్భుతమైన తెలుగు రాశాడు. ఈ బయట కూడా ఆయన నుంచి తెలుగు రాసేవాడు, తెలుగు రచయితలు ఎవరూ లేరు. ఆయన అడిగారు, అయ్యా మీరు ఇంత చక్కటి తెలుగు ఎలా రాయగలుగుతారు, మీ రహస్యం ఏమిటంటే అన్నాడు. ఇళ్లలో ఆడవాడు మాట్లాడుకునే మాటలు మీరు రాశారని చెప్పాడు. మీ ఇళ్లలో ఉన్నటువంటి వృద్ధులైనటువంటి బోర్డు ఎందుకన్నాడు ఆయన? నాకేసి చూస్తుంటే మా ముసలాన్ని గుర్తొస్తారు ఎందుకన్నాడు? ఆ ముసలాళ్ళలో మీ ఐడెంటిటీ ఉంది. మీ ముఖ సౌందర్యం స్నోలో క్రీముల్లో లేదు. మీ ముఖ సౌందర్యం ఎవరిలో ఉందంటే మీ బామ్మలు, అమ్మలు, తాతమ్మలు వాళ్ళు మాట్లాడే మాటల్లో. అది మీకు ఐడెంటిటీ ఇస్తుంది. ముఖం మన ఐడెంటిటీ కదా, మన ఫోటో మన ఐడెంటిటీ కదా. మీ ముఖం ఎక్కడుంది అంటే మీ తాతమ్మలు, అమ్మమ్మలు, బామ్మలు మాట్లాడే మాటల్లో మీ ఐడెంటిటీ మీరు గుర్తుపట్టుకోండి. మీరు గోండులు ఫస్ట్, తర్వాత మీరు తెలంగాణ రాష్ట్ర ప్రజలు, తర్వాత భారతీయులు, తర్వాత ప్రపంచ ప్రజలు. సరే, మొట్టమొదటి మీరు గోండుల విషయం మర్చిపోయి మేము రాష్ట్ర ప్రజలు, ఒక దేశ ప్రజలు అనుకుంటే మీ అస్తిత్వం ఉండంగా నిలిచేది. మీ అస్తిత్వం నిలబెట్టుకుంటూ మీరు విస్తృత భారతదేశంలో నేషనల్ మీటింగ్లో భాగం కావాలి. ఇవి నేను మీకు చెప్పాలనుకున్న అంశాలు. నాకు ఈ అవకాశం ఇచ్చినందుకు నాకు చాలా సంతోషంగా ఉంది. నేను 30 ఏళ్ళు అయింది. 1992 ఆగస్టులో నేను గుంటూరు వచ్చాను. నేను ఆ జ్ఞాపకంగా ఒకసారి వచ్చినట్టు అయింది. కానీ నాకు అదేమంటారు అనుకుంటే కాదు. నాకు ముఖ్యమైనది గతం వైపు చూడటం లేదు, భవిష్యత్తు వైపు చూస్తున్నాను. మరొక 20 ఏళ్ల తర్వాత నేను మళ్ళా గుంటూరు వచ్చినప్పుడు మీలో ఎవరైనా 20 ఏళ్ల కింద మాట్లాడారు, సార్ ఇదిగో ఈ పుస్తకాలు రాసాం, ఇదిగో ఇవి ట్రాన్స్లేట్ చేసాం, ఇదిగో ఇది నేను సొంత కవిత్వం రాసాను చెప్పగలిగితే మాత్రం నిజంగా నేను చాలా ధన్యుడిగా భావిస్తాను. నేను అందుకు మీ అందరికీ ధన్యవాదాలు చెప్పుకుంటూ మోహన్ మరోసారి ధన్యవాదాలు.